예술고등학교 예술고등학교 오니까 새 친구들도 많이 사귀려고 많이 하겠고요. 아무래도 예술고등학교다 보니까 저의 전공을 더욱 잘 배울 수 있도록 열심히 열심히 노력하고 알찬 3년을 보내려고 열심히 하겠습니다. 감사합니다. 너무 떨려요. 01년생 친구들아 안녕. 나랑 같이 입학을 하게 돼서 너네랑 같이 입학을 하게 돼서 너무나도 기쁘고 행복하고 3년 동안 잘 사이좋게 지냈으면 좋겠어. 고마워. 감사합니다. 감기 조심하세요. 안녕하세요. 제가 고등학생이 된다는 게 너무 신기하고 이제 열심히 다니려고 노력하겠고요. 저도 소미처럼 새 친구 많이 사귀도록 노력 많이 하겠습니다. 감사합니다. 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 다음 영상에서 만나요.